ఫ్రెండ్స్ వెల్కమ్ టు వెన్వాక్స్ ఛానల్. ఈరోజు వచ్చేసి ఏంటంటే నీ వాన గట్టిగా పడుతుంది, 1,00,000 పండు అదే మీద పెట్టుకొని కూర్చోవాల్సి వస్తుంది. ఏం చేయాలి? ఏ కాలం కొంచెం వస్తుంది. వర్షాకాలం ఇబ్బంది అవుతుంది. మా ఇంట్లో ఖాళీ ఉండు, మా ఇంట్లో తింటానికి ఏమో వర్షాకాలం మొత్తం ఎట్లా వెళ్ళాలి. వర్షాకాలం ఈ వీడియో నచ్చినట్టయితే లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు వెన్వాక్స్ ఛానల్. థ్యాంక్ యూ. అరే ఏంట్రా ఇది?